ހިޒް އެކްސެލެންސީ ޢަބްދުﷲ ޝާހިދު، އދ.ގެ 76 ވަނަ އާއްމު މަޖިލީހުގެ ރައީސް އަދި ރާއްޖޭގެ މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް. ހިޒް އެކްސެލެންސީ ޢަބްދުﷲ ޝާހިދަށް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިކަމުގެ ލަޤަބު އެރުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ކަނޑައެޅުއްވީ، އދ.ގެ 76 ވަނަ އާއްމު މަޖިލީހުގެ ރައީސްގެ ހައިސިއްޔަތުން އެމަނިކުފާނު ރާއްޖެއަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅާ ގުޅިގެން. އެ މަޤާމަށް އެމަނިކުފާނު ވަރަށް ފުރިހަމަ އަޣްލަބިއްޔަތަކުން އިންތިހާބުވެވަޑައިގަތުމަކީ، ދިވެހިރާއްޖެއަށް އެމަނިކުފާނު ހޯއްދަވާ ދެއްވި ފަޚުރަކާ ޝަރަފުވެރިކަމެއް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެކެވަޑައިގަންނަވާތީ. ރާއްޖެއިން ގެންގުޅޭ މި ހަމަތަކާ ސިޔާސަތުތައް މުޅި ދުނިޔެ މިއަދު ބަލައިގެންފި. ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ ވަރަށް ބޮޑު ތާއީދާއެކު، އދ.ގެ އާއްމު މަޖިލީހުގެ 76 ވަނަ ދައުރުގެ ރައީސްގެ މަގާމަށް ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޢަބްދުﷲ ޝާހިދު އިންތިހާބުވެގެން އެ ދިޔައީ، މިދެންނެވި ސިޔާސަތުތައް ރާއްޖެއިން ނަގަހައްޓާކަން ދުނިޔެއަށް ސާބިތު ކޮށްދެއްވުމަށް އެމަނިކުފާނު ގެންގުޅުއްވި ޙިކްމަތްތެރި ސިޔާސަތުގެ ސަބަބުންކަން ޔަގީން. އެކަމަށްޓަކާ މިނިސްޓަރ ޢަބްދުﷲ ޝާހިދަށް ވަރަށް ހޫނު މަރުޙަބާއެއް އަޅުގަނޑު ދަންނަވަން. އަދި ބައިނަލްއަޤްވާމީ ދުނިޔޭގަ ރާއްޖޭގެ ދަރަޖަ މަތިވެރިކޮށް، ރާއްޖޭގެ ނަން އުފުލާދިނުމަށް ތިޔަ ކުރައްވާ ޙިކްމަތްތެރި މަސައްކަތްޕުޅަށްޓަކާ ދިވެހި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. ހިޒް އެކްސެލެންސީ ޢަބްދުﷲ ޝާހިދު ރާއްޖޭގެ ޚާރިޖީ ދާއިރާގަ ހިދުމަތް ކުރައްވަން ފެއްޓެވީ 1983 ވަނަ އަހަރުގެ ޖުލައި މަހުގަ. ޚާރިޖީ ހިދުމަތް އެމަނިކުފާނު ފެއްޓެވީ އެންމެ އާދައިގެ މުވައްޒަފެއްގެ ގޮތުގަ. އެއަށްފަހު އެ ދާއިރާގެ ހިދުމަތުގަ އެމަނިކުފާނު އިޚްލާޞްތެރި ހިދުމަތްތަކެއް ކުރެއްވުމުގެ ނަތީޖާއަކަށްވީ، ހަރުފަތަކަށްފަހު ހަރުފަތެއް ކަނޑައްތު ކުރައްވަމުން ގެންދަވާ، 12 އަހަރު ދުވަހުގެ ތެރޭގަ އެ ވުޒާރާގެ ޑިރެކްޓަރ އިންޓަރނޭޝަނަލް އެފެއާޒް ކަމުގެ މަޤާމާ ހަމަޔަށް ވަޑައިގަތުން. މިނިސްޓްރީގެ މަލްޓިލެޓަރަލް ޑިޕާޓްމަންޓްގެ ބުރަ މަސްއޫލިއްޔަތާ ހަވާލުވެވަޑައިގެން، 1988 ވަނަ އަހަރުން ފެށިގެން 1994 ވަނަ އަހަރުގެ ނިޔަލަށް ބޭއްވުނު އދ.ގެ އާއްމު މަޖިލީހުގެ ހުރިހާ ޖަލްސާއެއްގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގެންނެވި. ރާއްޖޭގެ ޚާރިޖީ ވުޒާރާގެ އިންޓަރނޭޝަނަލް އޯގަނައިޒޭޝަންސް ޑިޕާޓްމަންޓްގެ އެންމެ އިސް ވެރިއެއްގެ ގޮތުގަ ޢަބްދުﷲ ޝާހިދު ހުންނަވައިގެން، ބައިނަލްއަޤްވާމީ ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުގެ އެކިއެކި ބައްދަލުވުންތަކުގަވެސް ވަނީ ބައިވެރިވެވަޑައިގެންފަ. މިގޮތުން ކޮމަންވެލްތާ، އޯގަނައިޒޭޝަން އޮފް އިސްލާމިކް ކޯޕަރޭޝަނާ، ނޮން އެލައިންޑް މޫވްމަންޓްގެ ބައްދަލުވުންތަކުގަ އެމަނިކުފާނު ވަނީ މުހިއްމު ދައުރެއް އަދާކުރައްވާފަ. އަދި ސާކުގެ ސަމިޓް ޖަލްސާތަކާ، ފޮރިން މިނިސްޓަރުންގެ ޖަލްސާތަކުގަވެސް ބައިވެރިވެވަޑައިގެންނެވި. ރާއްޖޭގެ ޚާރިޖީ ދާއިރާގަ ޢަބްދުﷲ ޝާހިދު ހިދުމަތް ކުރައްވަމުން ގެންދަވަނިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އެގްޒެކެޓިވް ސެކްރެޓަރީ ކަމުގެ މަޤާމަށް އެމަނިކުފާނު އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް އައްޔަން ކުރެއްވީ 1995 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ 9 ވަނަ ދުވަހު. އެ މަޤާމުގަ 10 އަހަރު ހިދުމަތް ކުރެއްވިއިރު، ސަރުކާރު ހިންގެވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެކި ގޮތްގޮތުން އެހީތެރިވެވަޑައިގެން ދެއްވި. 2005 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 14 ވަނަ ދުވަހު ހިޒް އެކްސެލެންސީ ޢަބްދުﷲ ޝާހިދު މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ފޮރިން އެފެއާޒް ކަމުގެ މަޤާމަށް އައްޔަން ކުރެއްވި. މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒްގެ މަޤާމަށް އެމަނިކުފާނު އައްޔަން ކުރެއްވީ 2007 ވަނަ އަހަރުގެ އޮގަސްޓް މަހުގެ 23 ވަނަ ދުވަހު. އޭގެ ފަހުން ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ރިޔާސީ ދައުރު ނިމެންދެން އެ މަޤާމުގަ ދެމިހުންނެވި. ޢަބްދުﷲ ޝާހިދުގެ ޚާރިޖީ ވަޒީރުކަމުގަ ފާހަގަކުރެވުނު އެންމެ މުހިއްމު އެއްކަމަކީ، ދުނިޔޭގެ ޤައުމުތަކުގަ ރާއްޖޭގެ ޑިޕްލޮމެޓިކް ފުޓްޕްރިންޓް އިތުރަށް ފުޅާކުރުމުގެ މަސައްކަތްޕުޅު. މިގޮތުން އެމެރިކާ، ޗައިނާ، ޖަޕާން، ސައުދީ އަރަބިއާ، ޔޫއޭއީ، ބަންގްލަދޭޝް، ޕާކިސްތާން އަދި ސިންގަޕޫރުގަ ދިވެހި އެމްބަސީ ހުޅުވުން ހިމެނޭ. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒްގެ މަޤާމަށް އައްޔަންކުރެއްވި ބޭފުޅަކީވެސް ޢަބްދުﷲ ޝާހިދު. ޚާރިޖީ ވަޒީރުކަމުގެ މަޤާމާ ދެވަނަ ފަހަރަށް ހަވާލުވެވަޑައިގެން، ޢަބްދުﷲ ޝާހިދު ވަނީ ދިވެހިރާއްޖެއަކީ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ ދުނިޔޭގެ ޤައުމުތަކުގެ އިޙްތިރާމާ އިތުބާރު ލިބިފައިވާ ޤަދަރުވެރި އަދި ޒިންމާދާރު ޤައުމެއްގެ ގޮތުގަ ހެއްދެވުމަށް ގިނަގުނަ މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ. އެނގިވަޑައިގަންނަވާނެ، މިދިޔަ 5 އަހަރު ރާއްޖެ މިވަނީ ބައިނަލްއަޤްވާމީ ގޮތުން ވަރަށް ބޮޑަށް ބިކަވެ، ބާކީވެ، އެކަހެރިވެފަ. އަޅުގަނޑުމެންގެ ޤައުމާ ދޭތެރޭގަ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ އޮތް އިތުބާރު ގެއްލިފަ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ބަހަކީ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ އެއްވެސް މިންވަރަކަށް ޤަބޫލު ނުކުރެވޭ ބަހެއް ކަމުގަ ވެފަ. ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު މިއިން ޒަމާނަކު ނިކަމެތިވެގެން ނުދާވަރަށް ނިކަމެތިވެފަ. އަޅުގަނޑުމެންނަށް މިއަދު ޖެހިފަ މިވަނީ އަލުން އަނބުރާ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢަށް ރާއްޖެ ގެނައުމުގެ މަސައްކަތް. ބޭރު ޤައުމުތަކުގަ ހުރި ދިވެހި އެމްބަސީތަކުގެ ބޭނުން އެންމެ ފުޅާ ދާއިރާގަ ހިއްޕެވުމުގެ ބޭނުމުގަޔާ، ރާއްޖޭގެ ޑިޕްލޮމެޓިކް ފުޓްޕްރިންޓް އިތުރަށް ފުޅާކުރުމުގެ ބޭނުމުގަ، ބޭރުގަ ތިއްބެވި ސަފީރުން ނޮން ރެސިޑެންޓް ސަފީރުންގެ ގޮތުގަ ޤައުމުތަކަށް ކަނޑައެޅުމުގެ އުސޫލު އިތުރަށް ފުޅާކުރެއްވި. މިއަދު ދިވެހިރާއްޖެއިން 38 ޤައުމަކަށް ނޮން ރެސިޑެންޓް ސަފީރުންގެ ގޮތުގަ ބޭފުޅުން ކަނޑައެޅުއްވާފައިވޭ. މިއީ ރާއްޖޭގެ ޑިޕްލޮމެޓިކް ފުޓްޕްރިންޓް އެންމެ މައްޗަށް ގޮސްފައިވާ މިންވަރު. މިއަދު ދުނިޔެއަށް ކުރިމަތިވެފަ މިވާ ޢާލަމީ ވަބާ ކަމަށްވާ ކޮވިޑް 19ގެ ތެރޭގަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި ދިވެހިން އަނބުރާ ރާއްޖެ ގެނައުމުގެ މަސައްކަތުގަޔާ، ރާއްޖޭން ބޭރުގަ ތިބި ދިވެހިންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދެވުމުގަޔާ، މުޅި ދުނިޔެ ފުރަބަންދަށް ގޮސްފައިވީ ވަގުތު ރާއްޖެއަށް ބޭނުންވާ އަސާސީ ކާނާޔާ، ތެލުގެ ބާވަތްތަކާ ބޭސް ރާއްޖެއަށް ދަތިނުވެ ގެނެވޭނެ ގޮތް ހަމަޖައްސަވާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން އެކަންކަން ހިންގެވުމުގެ އެންމެ އިސް މޭސްތިރިއަކީ ވެސް ޢަބްދުﷲ ޝާހިދު. އަދި ކޯވިޑް 19ގެ ވެކްސިން އުފެއްދިތާ ގިނަ ދުވަސްތަކެއް ނުވެ، އެ ވެކްސިން ރާއްޖެ ލިބިގެން ދިޔުމުގެ މަސައްކަތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ އެންމެ އިސް ދައުރެއް އަދާކުރެއްވީ ފޮރިން މިނިސްޓަރ ޢަބްދުﷲ ޝާހިދު. ދިވެހިރާއްޖެއަށް ޒަމާނީ ތަރައްޤީއާ ޑިމޮކްރަސީ ގެނައުމަށްޓަކާ މިންނެތް މަސައްކަތް ކުރައްވަމުން ގެންދެވި، އަދި ގެންދަވާ އެކި އެކި ބަޠަލުންގެ ހިތްވަރުން ހިތްވަރު ލިބިގަންނަމުން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ އަބަދުގެ އުއްމީދު ކަމުގައިވާ އަދަށްވުރެ ފެހި ފަހި މާދަމައެއް ހޯދުމުގެ ރޫޙު ދިރުވާ އާލާ ކުރަމުން، މި މަތިވެރި އަލިފްދާލު މަޖިލީހުގަ، މި މަޖިލީހުގެ ރައީސްކަމުގެ މަޤާމަށް އިންތިޚާބުވި ރައީސްގެ ގޮތުގަ ހުރެ، ދިވެހިންގެ ފަޚުރުވެރި ބަހުން މިއަދު އަޅުގަނޑު މި އުފުލަނީ ދިވެހި ރައްޔިތުންގެ ފަޚުރުވެރި އަޑު. ހިޒް އެކްސަލެންސީ ޢަބްދުﷲ ޝާހިދަކީ ރައްޔިތުންގެ މަޖިލީހަށްވެސް ގިނަގުނަ ހިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ބޭފުޅެއް. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުކަން ކުރައްވަން ޢަބްދުﷲ ޝާހިދު ފައްޓަވާފަ ވަނީ 26 ފެބްރުއަރީ 1995ގަ. 2008 ވަނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރެއްވި އާ ޤާނޫނު އަސާސީގެ ދަށުން 2009 ވަނަ އަހަރު ބޭއްވުނު ފުރަތަމަ މަލްޓި ޕާޓީ ޕާލަމެންޓްރީ އިންތިހާބުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ކެޔޮދޫ ދާއިރާގެ ގޮނޑިއަށް އިންތިހާބުވެވަޑައިގެން، ރައްޔިތުންގެ މަޖިލީހުގެ ފުރިހަމަ އަޣްލަބިއްޔަތުން އެ މަޖިލީހުގެ ރައީސްކަމަށް މެމްބަރުން އިންތިހާބު ކުރެއްވި ބޭފުޅަކީ ޢަބްދުﷲ ޝާހިދު. ރާއްޖޭގެ ވެރިކަން ޑިމޮކްރެޓިކް ނިޒާމަށް ބަދަލުވެގެން އައި ދުވަސްވަރު ރާއްޖޭގެ ޕާލަމެންޓްރީ ޑިމޮކްރަސީ ދެމެހެއްޓެވުމަށް އެމަނިކުފާނު ކުރެއްވި މަސައްކަތްޕުޅުތައް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހޭ. ހިޒް އެކްސަލެންސީ ޢަބްދުﷲ ޝާހިދަކީ މިންތީގެ ހަމަހަމަކަން ޤާއިމް ކުރެއްވުމަށް މުހިއްމު މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. މިންތީގެ ހަމަހަމަކަން ޤާއިމް ކުރެއްވުމަށް ޢަބްދުﷲ ޝާހިދު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތައް ފާހަގަކޮށް، ބައިނަލްއަޤްވާމީ އިސްވެރިންގެ ވިއުގައެއް ކަމަށްވާ އިންޓަރނޭޝަނަލް ޖެންޑަރ ޗެމްޕިއަންސް، އައިޑީސީ އިން ވަނީ އިންޓަރނޭޝަނަލް ޖެންޑަރ ޗެމްޕިއަންގެ ލަޤަބް އެމަނިކުފާނަށް އަރުވާފަ. ހިޒް އެކްސަލެންސީ ޢަބްދުﷲ ޝާހިދަކީ ޢިލްމީ ގޮތުންވެސް އަދި ހިންގުމުގެ ދާއިރާގަވެސް ކުޅަދާނަ އެހާމެ ޤާބިލް ބޭފުޅެއް. އެމަނިކުފާނާ ހަވާލުކުރެއްވި ކޮންމެ ކަމެއްވެސް ކުރައްވާފަ ވަނީ ވަރަށް އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަމާއެކުގަ. އެމަނިކުފާނަކީ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީގެ ވަރަށް އިސް މެމްބަރެއް. އެ ޕާޓީގެ ފޮރިން ރިލޭޝަންސް ކޮމިޓީގެ ޗެއާގެ މަޤާމު ފުރުއްވަމުން ގެންދަވަނީ އެމަނިކުފާނު. ހިޒް އެކްސަލެންސީ ޢަބްދުﷲ ޝާހިދު މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީއާ ގުޅިވަޑައިގެންނެވި ރޭ، އެ ޕާޓީގެ އޭރުގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ރައީސް އަދި މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ޢަބްދުﷲ ޝާހިދު ސިފަކުރެއްވީ ސިޔާސީ މައިދާނުގަ ނަމޫނާ ދައްކަވަމުން ގެންދަވާ ލީޑަރެއްގެ ގޮތުގަ. އާދެ، ލޮބުވެތި ޝާހިދަށް މީ މަރުޙަބާގެ ދެތިން ބަހެއް. ހާދަ ތައުޒީމާ އެކީ މީ ރަމްޒުކޮށްދޭ އިއްޒަތެއް. ދިވެހި އިއްޒަތްތެރި ދެނަސަބެއް ގުޅިގެން އެއާ އުފެދިގެން، ރިވެތިކޮށް މި ދަނޑަށް ސިޔާސީ ވެދިވަޑައިގެންނެވި ލީޑަރެއް. މޫރިތިވި އަގުހުރި އަދީބެއް، އެފަދަ ޤާބިލް ޝާއިރެއް، ކީރިތި ރިވެތި ވަކީލެއް، ދޫފަސޭހަ މުގައްރިރެއް. ޚާރިޖީ އަދި ދާޚިލީ އަދިވެސް ސިޔާސީ ރޮނގުތަކުން ވާނުވާ ގޮތް ތަޖުރިބާ ކުރި ކާމިޔާބު މުޙައްރިކެއް. ވާދަވެރި ހަލަބޮލި ކަނޑެއްގަ ނާމި ގައުމީ ދުވަނިކޮށް، ސާބަހޭ ތި އެޅުއްވެވީ ވަރުގަދަ ޝުޖާއީ ފިޔަވަޅެއް. އަލިފްދާލްގެ އާއްމު މަޖިލީހުގެ 76 ވަނަ ސެޝަންގެ ރައީސްގެ ހައިސިއްޔަތުން ހިޒް އެކްސަލެންސީ ޢަބްދުﷲ ޝާހިދު ރާއްޖެއަށް މި ކުރައްވާ ދަތުރުފުޅު އެތައް ގޮތަކުން ރާއްޖޭގެ ތާރީހުގެ ތެރެއަށް ވަދެގެންދޭ. މުޅި އިންސާނިއްޔަތަށް ހާސްކަމާ ނުތަނަވަސްކަން ކުރިމަތިވެފާ މިވާ ހައްސާސް ދަނޑިވަޅުގަ ދުނިޔޭގެ އެންމެ ބޮޑު ޖަމްޢިއްޔާގެ ރިޔާސަތުގަ އެމަނިކުފާނު އިންނަވައިގެން، ޕްރެޒިޑެންސީ އޮފް ހޯޕްގެ އުއްމީދީ ޝިޢާރުގެ ރަން އަލި ދޯދިން، ރޯޝަންކަމާ އުޖާލާކަން ގެނެސްދެއްވުމުގެ މަތިވެރި އަޒުމުގަ ފައްޓާފާ މިވާ ތާރީހީ މަސައްކަތްޕުޅުގަ ފާގަތި އަމާން މަންޒިލަކަށް ވާސިލުވުމުގެ ހެޔޮ ތައުފީޤް މާތް ﷲ މިންވަރުކޮށްދެއްވާށި. އާމީން.